హలో అండి, ఎలా ఉన్నారు? మేము రీసెంట్గా ఊటీ వెళ్ళామండి. అక్కడ ఉన్న అన్ని ప్రదేశాలతో పాటు తప్పకుండా టాయ్ ట్రైన్ జర్నీ ఎక్స్పీరియన్స్ చేయాలని చెప్పేసి మా హస్బెండ్ ఊటీ రైల్వే స్టేషన్కి తీసుకెళ్లారు. టాయ్ ట్రైన్ ఊటీ నుంచే స్టార్ట్ అవుతుంది. ఊటీ టు మెట్టుపాలెం. చాలామంది తక్కువ టైం ఉందనుకున్న వాళ్ళు పూనూరు వరకు వచ్చి రిటర్న్ అయిపోవచ్చు. మేమైతే మెట్టుపాలెం వరకు వెళ్ళాము. ఎందుకంటే నీలగిరి అందాలని చూడాలంటే మెట్టుపాలెం వరకు జర్నీ చేయాల్సిందే. మరి టోటల్ టైం వచ్చేసి 3.5 hours పట్టింది. ఇది 5 బోగీస్ ఉంటాయి, 2 అన్రిజర్వ్, 1 ఫస్ట్ క్లాస్ అండ్ 2 సెకండ్ క్లాస్. ఇక్కడ పూనూరు దగ్గర ఒకసారి ఆపుతారండి, ఇంజిన్ మారుస్తారు. అక్కడ నుంచి స్టీమ్ ఇంజిన్ స్టార్ట్ అవుతుంది. చూస్తున్నారు కదా, స్టీమ్ వస్తుంది. ఇది మెట్టుపాలెం వరకు వెళ్తుందండి. మధ్య మధ్యలో నీలగిరి అందాలు భలే ఉంటాయండి. అందరూ ఆస్వాదించాలంటే మెట్టుపాలెం వరకు ఖచ్చితంగా జర్నీ చేయాల్సిందే. ఉంటానండి మరి, బాయ్ బాయ్.